최근 노이즈 캔슬링 이어폰이 발매 후 화제가 되고 있습니다. 주변 소음을 없애주지만 불러도 듣지 못하고 서연아! 안서연! 음료 나왔습니다. 음료 시키셨나요? 안 시키셨어요? 음료 주문하신 분. 죄송합니다. 저기요! 눈이 불편한 사람이 안경을 쓰는 것처럼 귀가 불편한 사람은 인공와우를 씁니다. 수술 후에도 소리를 찾기까지는 몇 년이 걸리는 긴 재활 기간이 필요하죠. 쟤는 왜 모르는 척해? 하지만 그 오랜 재활 기간보다 그들을 더 힘들게 하는 것은 눈치도 없나? 사람들의 들었으면서 왜 모른 척해? 오해. 잘못된 오해가 마음의 장애물이 되지 않도록 이해와 배려가 필요합니다. 오해 많이 받았어요. 자기가 무슨 벼슬이냐고 해서 속상했던 적이 있어요. 친구가 하는 말을 잘못 알아들어서 이제 짜가지가 없다거나 왜 그 대답을 안 하냐. 생각보다 청각장애가 티가 많이 안 나는 장애다 보니까 오해를 많이 받게 되는데 장애인에 대한 좋은 의식이 바뀌었으면 좋겠어요. 귀를 기울여 주세요. 마음을 기울여 주세요. 우리 모두의 마음에 울림이 될 수 있도록 11번가는 희망 쇼핑 적립금으로 인공와우 수술 및 재활치료를 지원합니다. 이 캠페인은 11번가와 사랑의 달팽이가 함께합니다. 11번가